ఆకాశవాణి ఆదిలాబాద్ నిండా శీర్షిక మాతృమూర్తికి వందనం పేగుబంధంతో నీకు ప్రాణరూపం ఇస్తుంది అమ్మ పేగుబంధంతో నీకు ప్రాణరూపం ఇస్తుంది అమ్మ తన శ్వాసతో నీకు శ్వాసనిస్తుంది అమ్మ నవమాసాలు తన ప్రాణంలో ప్రాణంగా నిలిపి ఆకారం ఇచ్చును అమ్మ తన ప్రాణాన్నే పనంగా పెట్టి పురిటి నొప్పుల పునర్జన్మతో నీకు జన్మనిచ్చును అమ్మ పురిటి నొప్పుల పునర్జన్మతో నీకు జన్మనిచ్చును అమ్మ కనిపించే దైవం అమ్మ కనిపించే దైవం అమ్మ కంటిపాపలా నిన్ను కాపాడి అమృతాన్ని పంచి ప్రేమను కురిపించి ప్రియమారా నిన్ను పెంచి తన కష్టాన్నంతా కడుపులో దాచి నీకే కష్టం రాకుండా చూస్తూ లాలిస్తూ పాలిస్తూ నడకను నేర్పిస్తూ నిత్యం నీకై తప్పిస్తూ వెలలేని సేవల ప్రతిరూపం అమ్మ వెలలేని సేవల ప్రతిరూపం అమ్మ నీ భవితకు దారి చూపిస్తూ ప్రయోజకుడిని చేస్తుంది అమ్మ నీ భవితకు దారి చూపిస్తూ ప్రయోజకుడిని చేస్తుంది అమ్మ భవబంధాల రూపం అమ్మ అక్షరాల కందని అమృతమూర్తి అమ్మ కందని అమృతమూర్తి అమ్మ మూర్తి మాతృమూర్తికి వందనాలు మమతల మూర్తి మాతృమూర్తికి వందనాలు నా మరో కవిత నాన్నకు ప్రేమతో నాన్న అనే పిలుపులోనే ఉంది నమ్మకం నాన్న అనే పిలుపులోనే ఉంది నమ్మకం అమ్మలో సగం నాన్న బాధ్యతలో పూర్ణ చంద్రుడు నాన్న అన్నిటికీ మూలం నాన్న అందరికీ ఆదర్శం నాన్న అనుబంధాల మూట ఆనందాల తోట నాన్న గుండె నిండా ప్రేమ నాన్న గుండె ధైర్యం నాన్నే క్రమశిక్షణలో గురువు లక్ష్య సాధనలో మార్గదర్శి నాన్న క్రమశిక్షణలో గురువు లక్ష్య సాధనలో మార్గదర్శి నాన్న నా విజయానికి వీరాభిమాని నాన్న ఓటమికి ఓదార్పు నాన్న జీవిత భీమా నాన్న ధీమా నాన్నే కొండంత బలం నాన్న భరోసా నాన్న వినుకుండి నడిపించే శక్తి నాన్న వినుకుండి నడిపించే శక్తి నాన్న ముందు చూపులో ముందుండేది నాన్నే ముందు చూపులో ముందుండేది నాన్నే జీవిత దిశానిర్దేశం నాన్న దిక్సూచి నాన్న దీవెన నాన్న ధీరుడు నాన్న ఘనుడు త్యాగధనుడు నాన్న ఘనుడు త్యాగధనుడు నాన్న నిరంతరం వెలుగునిచ్చే సూర్యుడు నాన్న ఆపదలో అభయహస్తం నాన్న అందనంత ఎత్తు నాన్న ఆకాశమే హద్దు నాన్న అందనంత ఎత్తు నాన్న ఆకాశమే హద్దు నాన్న వెలకట్టలేని పుస్తకం నాన్న మంచి మిత్రుడు నాన్న తరగని విలువల సంపదలిచ్చే ప్రత్యక్ష దైవం నాన్న తరగని విలువల సంపదలిచ్చే ప్రత్యక్ష దైవం నాన్న నాన్నకు ప్రేమతో మరో కవిత గురుభ్యో నమ లాలనలో తల్లిలా దండనలో తండ్రిల లాలనలో తల్లిలా దండనలో తండ్రిల బోధనలో గురువే దైవం బోధనలో గురువే దైవం అంతర్గత శక్తిని మేల్కొల్పే విధాతల ఆత్మీయతలో ఆచార్యునిల సాధనలో స్నేహితుడిలా అభ్యసనలో నిత్య విద్యార్థిల అజ్ఞాన చీకటిని తొలగించి విజ్ఞానాన్ని పంచు జ్యోతిలా జ్ఞానకాంతులు విరజిమ్మే ఉదయ భానుడిలా బడితోటలో అక్షర బీజాలు వెదజల్లి సేద్యం చేసే హాలికుడిలా బడితోటలో అక్షర బీజాలు వెదజల్లి సేద్యం చేసే హాలికుడిల బతుకుతెరువునిచ్చే బతుకు బతుకుతెరువునిచ్చే తరువుల మేధస్సుకు పదును పెట్టే మేధావిల సన్మార్గం చూపే మార్గదర్శిల రాయిని అందంగా మలిచిన శిల్పిల సత్ప్రవర్తనను కలిగించు ప్రవక్తల సత్ప్రవర్తనను కలిగించు ప్రవక్తల చదువుల తల్లికి ప్రతి రూపంలా సంస్కారం నేర్పించు సంస్కర్తల ఉత్తమ పౌరునిగా తీర్చిదిద్దు ఉత్తమ ఉపాధ్యాయుడిగా జీవిత పాఠాలను బోధించు గురువులందరికీ కవితాక్షరాల వందనాలు మరో కవిత మమకారపు భాష నా తెలుగు భాష కమ్మనైనా భాష మన అమ్మ భాష కమ్మనైనా భాష మన అమ్మ భాష తేట తెలుగు భాష తేనెలకూ భాష మామిడి పండువోలే మధురమైనది భాష పనసతనలా వంటి పసందైన భాష కస్తూరి పరిమళంలా గుభాలించు భాష కస్తూరి పరిమళంలా గుభాలించు భాష ఛందోబద్ధమై చందనం లాంటి భాష ముచ్చటైన భాష ముత్యాల గనులున్న భాష బహుచక్కని రూపుతో పగడపు సిరులున్న భాష పరభాషా పద సమ్మిళితమైనది భాష పరభాషా పద సమ్మిళితమైనది భాష ముద్దబంతి పువ్వుల ముద్దులొలికే భాష పలకరింపులో ఆప్యాయతను పంచు భాష హాయిగొలిపే భాష అజంతాల భాష కవన సౌరభాల సోయగాల భాష కవుల దోచే నుడికారాల భాష ఆత్మీయతానుబంధాలు అల్లుకున్న భాష ఆత్మీయతానుబంధాలు అల్లుకున్న భాష అవనిలో అందమైన భాష అనురాగాల భాష మమకారపు భాష నా మాతృభాష నా తెలుగు భాష వెలుగులీను భాష నా మరో కవిత నేలతల్లికి వందనాలు తరతరాలకు తరగని నిధులిచ్చే కల్పవల్లి తరతరాలకు తరగని నిధులిచ్చే కల్పవల్లి అమ్మలా ఆదరించే అమృతవల్లి ప్రేమతో లాలించే పుడమి తల్లి బంగారు సిరులిచ్చే నేలతల్లి బంగారు సిరులిచ్చే నేలతల్లి వందనాలమ్మా నీకు వందనాలు ప్రాణికోటికి ప్రాణాధారమై జీవనదుల జీవామృతమై పంట పొలాల ధాన్య రాసుల జీవాధారమై ఔషధాలతో ఆయువునిచ్చే భూమాత ఔషధాలతో ఆయువునిచ్చే భూమాత వందనాలమ్మా నీకు వందనాలు పచ్చని సొగసులతో పచ్చని పైరులతో కొండకోనలతో వాగువంకలతో అందాల విరి సోయగాలతో అబ్బురపరిచే వింతలు విశేషాలతో హాయినిచ్చే అవని తల్లి వందనాలమ్మ నీకు వందనాలు హాయినిచ్చే అవని తల్లి వందనాలమ్మ నీకు వందనాలు మనిషికి మనుగడనిచ్చే మహిని అందమైన ఆకృతిని ఆస్వాదించాలి మనిషికి మనుగడనిచ్చే మహిని అందమైన ఆకృతిని ఆస్వాదించాలి కానీ మనిషి వికృత చేష్టలతో స్వార్థపూరిత ఆలోచనలతో అభివృద్ధి పేరిట గుణపాలతో గుండెకోత కోస్తున్నాడు అభివృద్ధి పేరిట గుణపాలతో గుండెకోత కోస్తున్నాడు ప్రకృతి ప్రకోపానికి గురవుతున్నాడు ప్రాణాధారమైన ప్రకృతిని ఆరాధించి ప్రాణాధారమైన ప్రకృతిని ఆరాధించి పరిరక్షించడం మన తక్షణ కర్తవ్యం పరిరక్షించడం మన తక్షణ కర్తవ్యమై ఇంటింటా మొక్కలు నాటుదాం ఇంటింటా మొక్కలు నాటుదాం వన సంపదను పెంచి పుడమి తల్లికి పచ్చల హారం వేద్దాం వన సంపదను పెంచి పుడమి తల్లికి పచ్చల హారం వేద్దాం నీళ్ళ తల్లి రుణం తీర్చుకుందాం మరో కవిత జీవిత పయనంలో విలువైనది జీవితం దేవుడిచ్చిన వరం విలువైనది జీవితం దేవుడిచ్చిన వరం గెలుపోటములుంటాయి కడవరకు సాగాలి గెలుపోటములుంటాయి కడవరకు సాగాలి ఒడిదొడుకుల జీవితంలో ఒంటరిగానే పోరాడాలి ఒడిదొడుకుల జీవితంలో ఒంటరిగానే పోరాడాలి గెలిచినప్పుడు మిడిసిపడుతూ ఓటమికి కుంగిపోకు ఆగిపోకు గెలిచినప్పుడు మిడిసిపడుతూ ఓటమికి కుంగిపోకు ఆగిపోకు కెరటాలే ఆదర్శంగా ఉప్పెనలా ఎగిసిపడు కెరటాలే ఆదర్శంగా ఉప్పెనల ఎగిసిపడు ఓటమిని గెలుపు బాటగా మలుచుకో ఓటమిని గెలుపు బాటగా మలుచుకో పట్టుదలతో వ్యూహ రచనతో విజయానికై అడుగులు వేయి కసిగా ప్రయత్నించు ప్రతిభకు సాన పెడుతూ విజయం సాధించు కసిగా ప్రయత్నిస్తూ ప్రతిభకు సాన పెడుతూ విజయం సాధించు ఓటమి గెలుపుకు నాందిగా తోడెవ్వరు నీకెవ్వరు రారెవ్వరు నీ ఓటమితో తోడెవ్వరు నీకెవ్వరు రారెవ్వరు నీ ఓటమితో ముగిసిపో నీకు జీవితం ఉక్కు పిడికిలిని బిగుంచు ఊపిరిన్నంత వరకు పోరాడు ఊపిరిన్నంత వరకు పోరాడు గెలిచి జీవిత పరమార్థం సార్థకం కావాలి గెలిచి జీవిత పరమార్థం కావాలి ఆకాశవాణి ఆదిలాబాద్